안녕하세요, 달재지기입니다. 오랜만에 인사드리는 것 같습니다. 오늘 눈이 내리고 있고 저희 사이트 한번 눈 내린 사이트 한번 보여드리겠습니다. 여기 장박손님들 텐트가 좀 보이고요. 저쪽에도 이제 오늘이 마지막 날이고 내일 퇴실하기 위해서 오신 장박분들이 계십니다. 오늘은 오늘은 일요일이고 내일 월요일날 가시려고 하시는 것 같아요. 여기는 이제 고양이들이 밑에 있어서 겨울에 추우니까 바람이 들어가지 않도록 저렇게 좀 바람막이를 나무로 좀 가려놨습니다. 저 안에서 아이들이 밥도 먹고 잠도 자고 생활을 하고 있어요. 여기는 이번에 제가 새로 만든 저의 아지트라고 할까? 뭐 그런 겁니다. 겉에 우레탄 비닐을 이용해서 폴딩도어 형식으로 만들었고요. 제가 직접 만들었습니다. 다 폴딩도어를 알아보니까 너무 비싸더라고요. 그래서 제일 싼 각목이 갖고 있는 각목이 있어가지고 한치각으로 이렇게 프레임 짜고 이런 식으로 이렇게 장석 같은 거 돼서 이런 경첩도 그냥 막 경첩을 사용을 했어요. 막 경첩 사용하고 이런데 이제 디테일 한번 더 보시면은 손님들이 버리고 가신 폴테팩, 철사팩이죠. 이런 거 이용해 가지고 이제 문 딱 이렇게 고정할 수 있게 만들었고, 보시면은 보통 폴딩 도어가 문짝 사이즈가 다 동일한데 저희는 가운데 문짝이 좀 큰 거를 아실 수 있을 거예요. 요거는 주 출입문으로 사용하기 위해서 일부러 좀 큼지막하게 이렇게 만들었습니다. 그리고 여기가 저의 아지트인데 좀 지저분합니다. 정리가 안 돼서 지저분합니다. 근데 그냥 감안하고 봐주십시오. 여기서 난로를 피우면은 좀 따뜻해요. 밖에서 안에서 밖을 보는 모습은 이렇습니다. 이 폴딩도어가 작동하는 모습을 좀 잠깐 보여드리면, 제가 만드느라고 좀 힘들었거든요. 어디 보자. 잠깐 보여드릴게요. 여름에는 이제 저렇게 활짝 열어놓고 모기장만 치면 되니까 여름엔 저렇게 열어서 사용하려고 저렇게 해놨고요. 겨울에는 이제 저걸 닫고 안에서 화목난로를 피우면은 따뜻하게 보낼 수 있습니다. 한번 난로를 피워볼까요? 날씨가 지금 추우니까 문을 닫고 다시 피워보겠습니다. 우레탄 필름에다가 각목으로 만들다 보니까 이게 문짝 하나당 무게가 좀 가벼워서 약간 문을 열고 닫을 때 덜컹거리는 느낌이 좀 없지 않아 있는데, 그리고 이제 유리도 아니고 우레탄 비닐로 만들다 보니까 좀 그렇습니다. 근데 저는 여기에 그렇게 큰 돈을 쓰고 싶지는 않아서 지금 만들어 놓고 꽤 만족을 하고 있어요. 특히 이제 이거 만드실 때 주의하실 점은, 한치각 같은 경우에는 나무가 얇아가지고 막 뒤틀려 있거든요. 이게 각이 안 맞고 나무가 막 뒤틀려 가지고 휘어 있는데, 각 모서리를 이제 직각을 맞추기 위해서 여기 지금 이런 덧대 놓은 나무들이, 이게 지금 뭐 멋스러우라고 이렇게 덧대 놓은 거는 아니고 코너에 90도를 맞춰주기 위해서 90도로 재단해 가지고 위아래에다가 이렇게 딱 이거 뭐라 그러지? 틀을 갖다가 잡아준다고 해야 되나요? 네, 그렇게 딱 지금 잡아주는 역할을 하고 있습니다. 난로 한번 펴볼게요.
오늘 저녁 메뉴는 냉동 삼계탕입니다. 이렇게 들어갈래나? 좀 작을 것 같다. 제가 제일 좋아하는 냉동 삼계탕인데요. 여지까지 시중에 나와 있는 제품들 중에는 제일 맛있는 것 같아요. 뭐 이거는 협찬 같은 거 아니고 제가 구독자 수도 얼마 안 되기 때문에 그런 게 들어오지도 않죠. 그리고 동영상을 자주 올리는 것도 아니고 이거는 진짜 제 찐으로 좋아하는 겁니다. 좀 녹아야지 될 것 같아서 이렇게 올려놓고 약간 좀 녹이겠습니다. 불도 좀 키워야겠어요. 장작을 좀 더 넣고 불을 좀 세게 했더니 이제 물도 팔팔 끓고 있고 얘는 좀 녹았나? 아직 몰라 멀었을 것 같은데 얘는 아직 돌덩이네요. 근데 김 나는 거 보니까 끓으면서 김 나는 거 보니까 금방 녹아서 먹을 수 있을 것 같습니다. 조금만 기다리면 저도 저녁을 먹을 수 있을 것 같아요.